বন্ধু। বন্ধু, কউক্কা। বহুত দিন অই গেল তো শোরুম খোলার। জি। অফার সফার তো আর কিছু মিলে না। কি দিতাম নাকি অফার? কিওর অফার দিতে আর, তোমার এনতে খালি গাড়ি মানষে নেইন, মানষে কইন ইনো অফার নাই। অফার দিতে অইলে কিছু খরাং গাড়ি তুলা লাগবো। সব সময় দিতাম পারতাম না, মাঝে মাঝে দিমু। এখন কিতা খরাং গাড়ি তুলছো নাকি? না, খরাং গাড়ি তুলি না, দেইও না তো। আচ্ছা। অফার এখন দিমু, কালী পূজার লাগি, দিওয়ালির লাগি অফার দিমু আমি। আচ্ছা। দিওয়ালির লাগিয়া ফার্স্ট অফার যেগু আছে, গাড়িগুলার কোয়ালিটি দিমু সবচেয়ে বেটার কোয়ালিটি। আচ্ছা। ওগু অইলো ফার্স্ট অফার। 2 নম্বরে প্রত্যেকটা গাড়িত ফুল ট্যাঙ্কি তেল তো আর দিয়াও দিমু, এক একটা ফ্রি ইয়ে করিয়া দিমু, সার্ভিসিং করিয়া দিমু, কাস্টমারর ইয়ত রাখিয়া, সামনে রাখিয়া। গাড়ি কিনার বাদে জাগার জাগা ফ্রি সার্ভিসিং করিয়া দিমু, এক একটা ফ্রি সার্ভিসিং থাকবো। নেওয়ার সময় নি? নেওয়ার সময়। Free service. প্রত্যেক গাড়িত এক একটা ফ্রি সার্ভিসিং থাকবো। আচ্ছা। গাড়ি কিতা দেখতায়, খেয়াল কিতা, কিতা দেখতায়? গাড়ি তো তোমার ইনো যা আছে সব দেখাইবায়। আচ্ছা। এখন একটা জিনিস তোমারে জিগাই, হাইয়েস্ট কত দামর গাড়ি পর্যন্ত, স্করপিও কত দাম পর্যন্ত আছে? লোয়েস্ট আমার ইনো বন্ধু 1,95,000 থেকে শুরু, 1 লাখ ইয়ে থেকে, 85 থেকে শুরু, আর হাইয়েস্ট 14,20,000 পর্যন্ত আছে বর্তমানকুর সময় আর আজকুর ডেটও। আচ্ছা, এটা মানে নতুন আছে নি গাড়ি, নতুন? নতুন যেমন 24-র গাড়ি। ও কথা কইলে গিয়া একটা গাড়ি দেখাইলাই, 24-র কিতা 14 মাস পুরানা গাড়ি আছে আমার লগে, যেখান বন্ধুরে গিফট করাও যাইব যদি চাই আর কি। 700 কিলোমিটার চলছে, শুধু 700, 1000-ও ফুরছে না, 700 কিলোমিটার চলা গাড়ি। ও কিলোমিটারটাও দেখাইলিতে পারবা, ও দেখার 736 কিলোমিটার গাড়ি চলছে। Adventure 1.2 venue, sorry, punch, tata punch. যেন খাসা গন্ধ করে রাখো। খাসা গন্ধ করে। মানে ও যেন গাড়ির যেন রং সং যেটা রইছে। শোরুমর গন্ধ গু করে। শোরুমর ওগু কইয়া রাখো। মাস্ক লাগাইলিতাম নি একবার না কিতা? না অইব? লাগাই লাগতো না, অইব। অইব নি? না, সাবে, গাড়িটা তো বড় সুন্দর। নয়া গাড়ি বন্ধু। নয়া গাড়ি। একবারে নয়া গাড়ি। এগুলোর দামও কইবাই নি? ইখানোর দাম মোটামুটি 6,90,000-এ দিলাইমু। নয়াত গেলে 9,85,000 পড়ে। 700 কিলোমিটার চলছে গাড়ি, 2-2.5 লাখ টাকা কমে দিয়া। অন রোড নি যে 9 লাখর উপরে, 9 লাখ 80-র ধারে কাছে অন রোড পড়ে গাড়ি। বেচিতা কত? 6.90-এ দিলাইমু গাড়ি। ও তো হয়তো 7-ও গেলাই। আর থুড়া কমাইয়া দিলাইমু আরে। আচ্ছা, ঠিক আছে। কাস্টমাররে আইতে দেও, 10-15 হাজার, আরো থুড়া কমাইয়া দিলাইমু, কিতা আইসে গেছে। ঠিক আছে। আর কিতা দেখতা? আপনারা তো কালা মাল এখান দেখতায়। নতুন গাড়ি একদম দেখছেন তো, 25-র গাড়ি কেন না নি? 24-র গাড়ি। 24-র গাড়ি। 24-র গাড়ি, 23-র গাড়ি তা আছে না নি? আছে, 22, 23, 24, বেশিরভাগ গাড়ি ওটা। 22, 23, 24 বেশিরভাগ গাড়ি ওটা। তো এখানে গাড়ি এভেলেবল, একটা দুইটা নাই। আপনে মানে যে ধরনর গাড়ি আপনার এখানো লাগে, গাড়ি পাইবা। প্রত্যেক জাত গাড়ি আছে না নি? আছে। এরপরে মনে করো যদি আপনার পছন্দর ইলা কিছু থাকে, যেটা এখানো নাই, এটাও আপনারে দেওয়া যাইব। দেওয়া যাইব। ম্যানেজ করিয়া। দেওয়া যাইব। ঠিক আছে। তো এখন আপনার তো আমি মানে কইমু আমার ক্যামেরাম্যানরে, তে পুরা শোরুমটা আর ফাঁকেদি আরেকটা কথা, যদিও আমার বন্ধু আপনে, আপনারও গাড়ি এখান দিছি, ফিডব্যাক কিতা দিবা আপনে? না। গাড়ি সম্পর্কে, যে গাড়ি যেখান আমি দিছি, ইখানোর ইয়ে গাড়ি ভালা, গাড়ি ভালা। কন্ডিশন কিতা? কন্ডিশন চলের নি গাড়ি? গুড, গাড়ি চলে। চিতম দের নি? চলের না, গাড়ি দৌড়ার। দৌড়ার। কাস্টমাররে কিতা কইবা আমার তরফ থাকি? ভালা গাড়ি দিছে, থুড়া রেট বেশ নিছে। থুড়া রেট বেশ নিছে। ঘুরাইয়া দেখাইলাও একবার। গাড়ি ভালা নিছে। ঘুরাইয়া দেখাইলাও একবার।